హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు వీడియోలో మనం టిప్ లారీ అనే ప్రోడక్ట్ని అయితే అన్బాక్సింగ్ అయితే చేసాం ఫ్రెండ్స్. చూడండి మనకి ఇమేజ్ ఎట్లా ఉంది. సో మనకు లోపల ప్రోడక్ట్ అయితే ఇట్లా ఉంది ఫ్రెండ్స్. చూడండి చాలా చిన్నదిగా ఉంది. సో ఇది చూస్తే మనకి ఎట్లా ఉంది, చిన్న స్మాల్ కీటకం అంటారు ఫ్రెండ్స్, పురుగు అంటారు కదా, ఆ టైప్లో ఉంది ఈ యొక్క టాయ్ అయితే. సో ఫ్రెండ్స్, దీన్ని రన్నింగ్ చేయాలని మనకు 2 బ్యాటరీస్ అయితే కావాలి. ఇగో ఫ్రెండ్స్, నేను 2 బ్యాటరీస్ అయితే ఇచ్చాను. సో ఓవరాల్గా మనకి ప్రొడక్ట్ అయితే ఒక్కటైతే వచ్చింది ఫ్రెండ్స్. చూడండి ఇప్పుడు దీన్ని అయితే నేను ఆన్ చేస్తాను. దీని ఒక ఆన్ బటన్ బ్యాక్ సైడ్ ఉంటుంది. సో దీన్ని సైడ్ కంటే రన్నింగ్ అయితే అవుతుంది ఫ్రెండ్స్. చూడండి ఒకసారి. యొక్క ఫుల్ వీడియో మన ఛానల్ ఆల్రెడీ అయితే అప్లోడ్ చేశాను. సో కింద ఫస్ట్ కామెంట్ ప్రింట్ చేసి పెడతా. సో అక్కడ నుంచి అయితే మీరు చూడొచ్చు. మన ఛానల్ కొత్త వాళ్ళు చూస్తే ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఈ వీడియో లైక్ చేయండి ఫ్రెండ్స్. మరొక అన్బాక్సింగ్ వీడియో బాగా ఫ్రెండ్స్.